ঈদ মানে পরিবার, ভালোবাসা আর প্রিয়জনদের সঙ্গে আনন্দ ভাগাভাগির সময়। সারা বছর অপেক্ষার পর এই উৎসবকে ঘিরে মানুষের মন ভরে ওঠে ঘরে ফেরার আনন্দে। সবাই ছুটে যায় নিজের শিকড়ে, পরিবারের উষ্ণ সান্নিধ্যে। তবে সবার কপালে সেই ফিরে যাবার সৌভাগ্য জোটে না। ঢাকা বিশ্ববিদ্যালয়ে পড়তে এসে পাকিস্তানের তাহির আর নেপালের আফতাব, দুই ভিনদেশি তরুণের ঈদ এবার কাটছে নিজের দেশ ও পরিবারের অনেক দূরে। পড়াশোনার ব্যস্ততা, সময় আর বাস্তবতার টানাপোড়েনে এবারের ঈদে আর ঘরে ফেরা হচ্ছে না তাদের। আসলে এটা খুবই কষ্টকর, খুবই বেদনাদায়ক। এতদিন ধরে পরিবার ছাড়া ঈদ উদযাপন করা, পরিবারকে খুবই স্মরণ করছি। বিশেষ করে আমার মাকে, আমার বাবাজানকে, আমার ভাই বোনকে, আমার বন্ধুদেরকে। हम लोग अपने मुल्क से बहुत दूर हैं और यहाँ पे हम लोग का हर एक स्टूडेंट्स का एक जो है विल होता है कि जो ये सब सेलिब्रेशन अपने घर में करे, अपने फैमिली के साथ करे, अपने अम्मी अब्बू के साथ करे, अपने भाई बहन के साथ करे। अंदर से मुझे एक फीलिंग आ रहा है कि काश मैं घर जाता, अपने अम्मी अब्बू से मिलता, वहाँ पे नए नए कपड़े पहनता। यहाँ पे अगर मैं कपड़े पहनूंगा भी तो किसको दिखाऊंगा यहाँ पे। ঈদ যত ঘনিয়ে আসে ততই যেন মনে ভিড় করে বাড়ির স্মৃতিগুলো। পরিবারের সঙ্গে একসঙ্গে ঈদের নামাজ আদায় করা, আত্মীয় স্বজনের বাড়ি ঘুরে বেড়ানো, ছোটদের সালামে দেয়া, সবকিছুই এখন তাদের কাছে শুধুই স্মৃতির অ্যালবামে রাখা ছবি। तो देखिए, ईद स्पेशल हमारी मुस्लिम कम्युनिटी में सबसे बड़ा त्यौहार माना जाता है। ये तो ईद जो है हर तरफ हर मुसलमान इसको सेलिब्रेट करते हैं बहुत अच्छे तरीके से। जैसे कि अगर नेपाल के बारे में बात किया जाए तो नेपाल में हम सब जैसे कि फ़जर की नमाज़ पढ़ते हैं। जैसे कि आज ईद का दिन है तो आज फ़जर का नमाज़ घर में सब लोग पढ़े होंगे और जो है उसके बाद नमाज़ पढ़ के उसके बाद कुछ आइटम्स वगैरह बनते हैं। जैसे कि हमारे यहाँ सेवई वगैरह बनते हैं, उसके बाद गोश्त बनता है, उसके बाद वो हम लोग खाते हैं। सुबह नहाते हैं, नए नए कपड़े पहनते हैं और जो है इतर उतर लगाते हैं और उसके बाद हम लोग ईदगाह जाते हैं नमाज़ पढ़ने। लोग ईद पर हमारे यहाँ लोग ख़ास तौर पर जो बड़े अब्बू होते हैं, उनकी फैमिली, चचा की फैमिली, खाला, मामा जो शहर में रहते हैं वो घरों में आते हैं। दिन में नमाज़ पढ़कर वो हमारे घर में आते हैं। हम उनके लिए खाने, तरह तरह के खाने बनाते हैं, उनको शीर ख़ौरमा देते हैं, उनको दही बड़े देते हैं, जिसको आप चनाचूर कहते हैं। तो हम उनको दही बड़े बना के देते हैं, कबाब बना कर देते हैं। সবচেয়ে বেশি মনে পড়ে মায়ের হাতের রান্না। ঈদের সকালে সেমাইয়ের মিষ্টি গন্ধ, পোলাও বা প্রিয় কোনো খাবারের স্বাদ, এসব ছোট ছোট অনুভূতি যেন দূর দেশ থেকে বাড়ির কথা আরও তীব্রভাবে মনে করিয়ে দেয়। নতুন কাপড় পরে সকালে নামাজে যাওয়া, তারপর পরিবারের সবাইকে নিয়ে আনন্দঘন খাওয়া দাওয়া, বন্ধুদের সঙ্গে আড্ডা, এসব স্মৃতি বারবার ফিরে আসে মনে। সব সময় আমি তো মিস করি আমার মায়ের হাতের রান্না। যে আপনি জানেন পৃথিবীতে যে সুস্বাদু খাবার সেটা হচ্ছে মায়ের হাতের রান্না। আপনি যতই বড় বড় রেস্টুরেন্টে খান, পৃথিবীতে যে কোনো প্রান্তে চলে যান, কিন্তু যেই মমতা বা যেই আন্তরিকতার সাথে মা তার ছেলের জন্য যে খাবার রান্না করে সেটা একটি স্বাদই আলাদা। सबसे ज़्यादा मैं अपनी बहन और अपनी अम्मी को मिस कर रहा हूँ, क्योंकि मेरी अम्मी जो है मेरा बहुत ख्याल रखती है और मेरी बहन जो है वो भी मेरा बहुत ख्याल रखती है। तो उनको मैं बहुत मिस कर रहा हूँ। अगर मैं वहाँ पे रहता तो वो लोग भी बहुत खुश होते और मैं भी बहुत खुश होता। তবুও বাড়ি যেতে না পারার আক্ষেপকে খুব বেশি জায়গা দিতে চান না তাহির আর আফতাব। ভিন্ন দুই দেশের মানুষ হলেও এই ক্যাম্পাসে গড়ে উঠেছে তাদের গভীর বন্ধুত্ব। সেই বন্ধুত্বই এখন অনেকটা পরিবারের মতো হয়ে উঠেছে। তাই তারা ঠিক করেছেন এবারের ঈদ উদযাপন করবেন এখানেই। বন্ধুদের সঙ্গে সময় কাটানো, একসঙ্গে খাওয়া দাওয়া, ক্যাম্পাসের পথ ধরে ঘুরে বেড়ানো, এসব ছোট ছোট মুহূর্তের মধ্যেই তারা খুঁজে নেবেন ঈদের আনন্দ। ईद के दिन हम यहाँ पे सभी स्टूडेंट्स अगर जो घर नहीं जा पाए तो वो यहाँ पे रहते हैं और हॉल की तरफ से हमें जो है दोपहर का खाना मिलता है और शाम को भी कभी शाम को भी, मतलब हर वक्त तो नहीं, मतलब शाम को ऐसे मेरा एक ईद हुआ है यहाँ पे,
तो ये दूसरी ईद है। तो यहाँ पे अब देखते हैं, अब दोपहर का लंच तो कंफर्म है और रात का तो पता नहीं, रात का हम लोग को यहाँ दोस्त के यहाँ दावत हो जाता है या तो खुद मैनेज कर लेते हैं। কিন্তু আমি এটা বলতে চাই যে বাংলাদেশের মানুষ আমাকে এত ভালোবাসা আপ্যায়নতা দিয়েছেন, পরিবার ছাড়া এই দেশে ঈদের উদযাপন বা ঈদ কাটানো খুবই ভালো লাগছে এখানে। পরিবার থেকে হাজার মাইল দূরে থাকলেও ঈদের অনুভূতি তাদের কাছে একই রকম উজ্জ্বল। কারণ ঈদ শুধু একটি জায়গার নাম নয়, এটি ভালোবাসা, বন্ধুত্ব আর আনন্দ ভাগ করে নেয়ার এক অনন্য উপলক্ষ। আর সেই আনন্দই এবার বাংলাদেশে বসেই ভাগ করে নিচ্ছে পাকিস্তানের তাহির আর নেপালের আফতাব।